พียบตรมตรึเจียกุนลำไหลระบบประชาชนฮ่องกงเปลวเลียไอ้พลับโดแต่ยังเชื่อเจ้าถ่าบ่มีมนุษย์อักระแต่เมื่อเวียไอ้ฟื้นไอ้ปะปอลดอกสตองได้ระบบปูยังแต่เฮยมันท่าเนี่ยฟื้นไอ้ฤจิณนาขมิ้นกาตัวยกอำเภอพวกรู้จะได้ขาดกาเปียกุนลำไหลนี่เฮยเติบไอ้ฟื้นไอ้ฮ่องกงสัตว์สัมบันกุนไปย่อยระบบยังคือเนี่ยหนึ่งกรมไอซีไอซีกาแฟก็ได้ช่วงให้ติเจนตาลูกกับม้งกาแฟก็ได้ตีอันตีช่วงยกกาแฟตะก่อนตาลูกจำถากช่วงชนะคอมเมนต์เตอร์ลูกชนะข้อคือมันได้พักไทยก็ได้ตีช่วงมันได้ฮาร์บอไอก็ได้ตีกลุ่มลิซ่าจมูกช่วงมาซ้อนนะสมทูมันได้ตีคีพาร์บอช่วงจ้อหรือจังเหมือนน่ะเกมพร้อมแต่ตัวกับฮอตีไอให้กาแฟก็ได้เหมือนช่วงให้กาแฟก็ได้ไอมันชึกช่วงตีฮัทไอกาปีกช่วงปรุยจึงคือจมันแพนอันขนี้อันตีช่องกูตั้งแต่ตัวปีช่องถวยเขาโดยปีมาแนนิตี้มีนหลุมนึงสัตว์อ้อมขมิ้นจำหน่อยสาวบ้องรุมลูกรวยร้อนประเทศกรมหุ่นจุยโดหุ่นเกโรบานเปียปรมไปเติร์ดดับมือนอลาเปติปซาเริงม้อมเปทะเลจอกกับบานบุญกับประมือนได้หัดไอเตรเลียงลุยอ้อยเน็บซีเรื่องแนวผู้ชงรกลุยให้หนังชายลุยคือจึงปีบเซิงขณีปีนี้หลุมบ้านี่ในนับเพลย์คอนนะได้เพลย์คอนมนุษย์บ้านนี่ฮะใช่ปั๊บไงนี่ให้ชิปัญหาระบายบากายชิปัญมันเทคมันแอกนองเรื่องกระไดมุนมันโรคเรื่องปุยเชิงตี้น่ะห้ามลูกได้เรื่องระบายยืงช่ำครันเตารมเล็กไอ้บันเทคตี้บ้านน้ำบ้านชิดดอลตีหายเนื้อเต้แต่ตัวในนักฟอร์ทอปใส่นู่ตุกใบสดจูนกระดอยบ่ออกสายกรอบนู่ก็มันโยดได้ไอ้เนื้อแต่มันจืดวิจิการเงี้ยยากกระนาดตี้ถ้าเขาหรืออ๊อดโดยลูกปะทินเย็นจังชิปัญตีมุยห้ามละมือชิปัญดักค้างทุกสำหรับปีสัมผัสได้บอกสิเนี่ยไอ้เนี่ยนะสมตุชมกระปงเนื้อตามเพลย์ดอกปรามในตีเตี้ยนสมตุพองนะชมเลยมีนเรื่องเฮ้ยคิดกระปงชีเตอร์นะมือเพลย์สต็อปเพลย์สต็อปการตีจ้องแต่เกลือตึกขมุนตึกชดขมาคิวจังไงเกลือกระพุ่งไปยับมีเรื่องมันสู้ให้เพลิงสัญญาเพลิงสัญญาฉันมาช่วยสนามบังมอดไว้มาดามไลซิงฮงกระพุ่งทุบสกามาเพียบเกดโดยกระพุ่งชูตะเคลียงกระเป๋าให้ตามเกดพวกยังกระพุ่งเต้ปรับกรมการเงินตะเคลียงกระเป๋า yes มาดามชาลีเดต้าชับตะมือเคลียงกระเป๋าฉันนั่งเตะปีมุกี้ไอ้เตะปีกระไรชอ
ឯជនខ្ញុំនៅក្នុងខ្ញុំនៅជនទី2ឯងពិបាកតាមដានណាស់ចង់ឲ្យយើងប្រាជ័យចង់លេងសើចនឹងយើងមែនទេបងស៊ីងខ្ញុំអត់ទេខ្ញុំប្រើអស់មនុស្សហើយរកអ្នកផ្សេងលេងបានទៀតហើយមួយទៀតពេលបងសងខ្ញុំភ្លាមបងយកទៅវិញភ្លាមទាំងអស់អ្នកគ្រប់គ្រងកំពុងតែសង្ស័យហើយទោះជាពួកគេមិនសង្ស័យក៏ភ្នាក់ងារហុងកុងពួកគេកំពុងតែត្រួតពិនិត្យដែរលបងណែឡើយស៊ីងហុងកំពុងចរចាហើយមកខាងនេះមកមានសម្រាមច្រើននៅលើចន្ទាចាំតិចជុំនិយាយច្រើនទៅឆាប់ឆ្លើយនឹងយើងមកតើព្រមឬក៏ឆុងចាំមិនហើយម្ដាមគោលដៅដូចជាកំពុងចរចាគ្នាមានមនុស្សប្រមាណនេះមិនច្បាស់ទេ5នាទីទៀតទៅដល់កុំធ្វើអីរហូតពួកយើងទៅដល់ស្ដាប់យើងឲ្យច្បាស់ណាយើងមិនខ្វល់ថាឯងធ្វើយ៉ាងម៉េចទេហើយមានពេល3ថ្ងៃដាក់លុយស្អាតចូលកងរបស់យើងណាស្ដាប់បានទេអាចុងគេកំពុងចរចាហើយយើងគួរចូលទៅណាកុំទាន់អាចចូលយើងមិនដឹងថាវាមានប្រមាណអ្នកទេយ៉ាងច្រើន2ទៅ3អ្នកយើងអាចទទួលបានចាំម្ដាមសិនកុំធ្វើអីផ្ដេសផ្ដាសនេះចរការមីហើយបើយើងមិនចូលពេលម្ដាមមកនឹងហួសពេលទាត់បើចូលទីយើងចូលហើយណាអាមីងអាយស៊ីស៊ីYes, madam. Chong, I'm in here, Chong. Be ICAC hang. នឹងជាផ្នែក IT ផ្ទៃពីក្រុម K មកម៉ាន់ទីលោកតាំងឆាប់កាន់កំភ្លើងយ៉ាងនេះផងហ៎កំភ្លើងអាចការពារខ្ញុំនឹងមិនរួមការងារបានលោកតាំងលោកមិនចំណាំខ្ញុំទេផាន់ខេតខ្ញុំលីជិនអ៊ីលីជិនអ៊ីខ្ញុំណែនាំឲ្យស្គាល់គេផ្ទៃពីក្រុម K មកលីជិនអ៊ីក្នុងរឿងក្តីនេះយើងមានគោលដៅ2នាក់លីមីងចុងអាយុ56ឆ្នាំប្រធាននាយកដ្ឋានផ្លូវ Highway ទទួលបន្ទុកជួសជុលផ្លូវនៅតំបន់តៃពូចាន់គិន62ឆ្នាំជាអ្នកមើលការពីនាយកដ្ឋាន Highway និងជានាយកក្រុមហ៊ុនវិស្វកម្មស៊ីងហួរគេត្រូវតែងតាំងជាប្រធានការដ្ឋានដើម្បីពិនិត្យមើលគម្រោងក្នុងតំបន់រកសង្ខេបជូនគ្រប់គ្នាបាទលោកមុននេះលីមីងចុងស្នើសុំជួសជុលផ្លូវណតៃពូហើយស្នើសុំកញ្ចប់ចំណាយ2លានដុល្លារហើយការងារនេះត្រូវបកគលទៅឲ្យក្រុមហ៊ុនរបស់ចាន់គិនពួកយើងទទួលបានដំណឹងអនាមុខមួយក្នុងពេលស្នើសុំថាវិការចាន់គិននិងលីមីងចុងបានជួបគ្នាដោយសង្កត់លើសពីដងរួមទាំងនៅប្រទេសចិនផងដែរពួកយើងសង្ស័យថាចាន់គិនបានសូកប៉ាន់លីមីងចុងដើម្បីបានការងារមកគេពួកយើងបានតាមដានពួកគេពីសប្តាហ៍ចាន់គិននិងលីមីងចុងក្រៅពីការប្រជុំនៅការដ្ឋានមិនបានតាក់ទងគ្នាទៀតទេតាព្រោះតែចាន់គិនបានការងារហើយតែមិនចាំបាច់ជួបគ្នាបើតាមអ្វីដែលយើងមានលីមីងចុងមិនបានដាក់លុយច្រើនទេចំនួនប្រហែលជាប្រមាណ10000ប៉ុណ្ណោះបើនិយាយថាលីមីងចុងសូកប៉ាន់ចាន់គិនដើម្បីបានកម្រងនោះដូចជាមិនអាចទេពេលនេះយើងបានត្រឹមតែទាយថាចំនួនមិនប្រក្តីទាំងនេះគ្រាន់តែជាសំណែនរបស់លីមីងចុងឲ្យទៅចាន់គិនឲ្យបន្ថយការត្រួតពិនិត្យតែប៉ុណ្ណោះបើយើងគិតត្រឹមត្រូវពួកគេគួរតែចិត្តជួបគ្នាហើយចាប់ដើមអត់ចាំអញចេះលេងទីនេះយ៉ាងម៉េចទាំងអត់យកក្រោនយកបាច់បានយកបាច់បានណាអាសំទោសអាសំទោសមានរឿងអីអើមើលគេធ្វើចោះលោកតាចាន់គិនចេញមកហើយអ
ตีทุกสกรรมมาพิมกรมลานตามคีลูกตาหัวจึงชอบให้ลืมชินอีนะลืมชินอีนี่ทไวนะกลมตัวชินกีลูกโจ้จะสุบอ่ะบ้านตาทั้งไงสาวนี่โจ้จังเตรียมเครื่องสมดสลับสลับพองจังปนังบ้านเฮยจำจุบขณีบงจงไอ้รีการเพิ่มรีการไปนี่ไอ้ฮัลโหลชมจันกินรับนันเนียงยิงไอ้กอบประตูวิไอพีมวยจำคอนมาชมวิ่งหกสับประมวยห้าสับประบุญแปดสับปีสามกุดยังมันตอนบักตีนันิงตระกายมันขย้ำทำเป็นใส่สะอาดทำการในตีนชมวยยิงปัจเจเนียงไฮขย้ำตระกายเกาะตกมวยจับบ้านจับขย้ำมือละอ้อยเป็นไหนให้ประมาณแนดได้เป็นแนดจบไทยไซมองประมาณได้ขย้ำจับบ้านตอกหลุดบันเตนหนึ่งไอเราบันตบวีไอพีบันเตเมียนพี่เยอะเหมือนแนดบ้านเกาะบันตบวีไอพีไฮใต้ไทยไซเกาะเป็นไฮขย้ำโรคบันตบไอเกะก็เหมือนบ้านได้จังมันไอตีสไลส์อันมันประกันตีนี่นี่นิ้งตกเลยตุรสับไอขยมมาเอาคอนเทรนเอาคอนเทรนนิ้งทุ่งสกามาเพียบดมบงก็ไปช่างเรื่องมันจีขยมแต่หายขยมมันควาทานนิ้งทุ่งไอหนักกรมเขตตีตายปีนี้นิ้งหนักขนมกรมระบอกขยมขยมส้มเอานิ้งจำจะบับตีมวยใครใส่ในมังปรำปีจันกันหอบหายไปละไงจมวยลิ้มมันจ้องในห้างแฮปปี้ตุกเกดเดอปกเกนตักเลยดับบนขยมกะตักจับนู่มังประมวยกันละนิ่งมีสมัติพิบกับเธอกรุบวินัยได้หากไอ้มันเตะตรงมาวิ่งจันกันกำปองก็จับขยมบ้านเราข้ามมาวิ่งตีลูกทั้งทำไมสัญญาพิจันกินที่บอลสำลันฮะบอลดังทายเย็นจีเอาไว้หนึ่งคืนแมนตีจีกูสไนประกอบให้บอลทั่วธรรมดาเต้บอลโดยจีพายดาวไฮเปจูบคืนฮอบเต้หากไอ้พวกแกมันตอนเมาเอ๊ะทักไก่บอดตีนิกชอลคลังนะมันใส่ชมชื่อกบาลเฮยตึงกุยขันโอบานตีบอดบานปุกเกตตะขังเลือเฮยชมนอมตะขังโอจ่ออ๋อมันไอเตี้ยปุยยิงจิตรวยเฮยอัจจิสัยถอยมันซึมตะเจอันติดเต้บอดบานขมิ้นปัญหาตีปุกเกตตะจวนลือชมตะมือไรสมตัวพองพักต่อตะเตียนเตอร์ขึ้นมันหอบดีสมตัวพองเลิกแล้วเจอเข้าประตูให้สมตัวพองสมตัวพองสมตัวโลกปวดเยื่อทามอ้ายประมาณดอบสมตัวจำจุดอ้ายอกุนไม่ตีบอกจบหมอกจุลมวยหมอกอ๋อคุณเฮยได้มารอขยมผู้ยิงฟื้นกาจะมวยขี้ละอ่อนนะปีนี้บองเติร์ฟเตะเจนบักขมิ้นบองช่วยขยมเตะกรุบยั้งมารลุนุเตนะมาในเตะฟื้นการบอลลูกเตะขยมตะตัวสกอลทาวีมันงี้สูดเตะโดยฉะนั้นลูกเติร์ฟไปยันเตะจุลมวยมาจุลมวย
นจีฮาเลียคเนียเลยอันเวรุไทยบายังเจ้าแต่เป็นนี่ยังมีโอกาสจับปุกเก็บบันนิ่งบันเตรมลีกับเตอร์บอลลี่มินจงตีมันมีในทางลุยประตูมาใจนะบายังฮาเลียคเนียแมนปุกเก็บประให้มันจุกคเนียเตเต้กลายเป็นไทยนี่ลูกตังบันนี้สำหรับโจ้เต้นหน้าปีนี้ให้เรามันเคยไอ้นู้ยังหนังจังกันเลยนี่ก็ใบเจรอเอ็มันเคินยังนั่นเป็นโอกาสใบยังนำปุกเกมาบ้านบ้านปุกเกเลยมันชุบคณียังก็ขมิรังกระไดได้ช่วยมันบ้านทัดทวีสกรรมมาพิบตีชิมหมดบ้านทาทเวสกรรมมาพูดตื้อเขาจะมาเราใครไปเทมวยก็กระยากได้เลยเมนจ้องหนังดักเลยรอใครเจ้าขนมกล้องรบกวนไปเลือกประใครก็ดักตามเอทีเอ็มยังเตะต้องเตะตัวเกียร์เลือกไรไปก็ดักประยังหนึ่งจะเจนเมาให้เราเมื่อกระยากได้จันกินเลยเลยนู้บ้านยังเราเคินยังอันประดังบ้านให้จำนวนสำคัญรบกวนดักประเวียดเฟอร์เอายื่นปีบาโรกับยาดายนะกร้อยปีเวียดฉลองการตู้เอทีเอ็มให้แต่ดอทบอกกันเลิกทันนี้กี้กับยาดายนู่อันหนึ่งโยจิกาเล่นบานเฮยมันอันตรายจะพอตามบานตีประหารมันบ้านมาเลยเพร่อยตายเนอร์มินเอาแก่ก้มตอกกับฮอลเนอร์เปิดเฟอร์หนึ่งก็ได ยังไม่เฮยครูปานในเย่ทาอาจกรุเปย์ยังทั่วอังบานเตียเวียกาดลางมือเยะเฮยเกออจานนะได้มันบอกบังกำบารมไอชงชกบนโตครวนไอจมพัวเรื่องอเมงเต้กลายปีประมาณชนะมันนี้ลงบานเรียนโซดหายโดยเข้มจังโลกูแต่บังพลิกได้เต้ลูกหมอกนี่คือสามูมิช่องในฮ่องกงออกคุณได้จำนายเป็ดดมยินดำไหลช่องสังคมทายื้อหนึ่งไอ้ทวีการจัดสนับจมูกนี้ดำไปกำจัดหนึ่งการเปียบอดละมือออกคุณผู้ยื้อมีหน้าโจรวมฉันออกคุณสำหรับเป็ดเวลีช่องกู้แต่ออกคุณลูกช่องจังบ้านอาณาสักไปเรื่องคละลูกมีเป็ดเถอะบ้านตาทนายกีวิงตาบานรีกาถาเมียนกันเนี่ยนิมุ้ยตัวตัวประจานมันสกอลประพบให้ตรดอกพลิมพลิมกันเนี่ยนุขมิ้นสกามาเพียบติดตีทนายกีปีนัดจมูกหนึ่งบกเล็กได้บ้ากันเนี่ยนี้ให้เราเคยในขนมเปิลมวยสัมปดาเก็บบ้ากันเนี่ยนี้แบบนี้จึงดอกสำหรับเพียบเซิงเซิงคณีได้ขมิ้นสกามาเพียบปูเกสองสายถาชีกันเนี่ยนี้จมบ้องดำไปสำรวจการเลี้ยงลุยชีสินใช้จมูกทนายกีไปเรื่องบกเล็กบันทามจัดเลยอ่ะอีช่างมันควอลตี้เนียงเตร็ดปีนัดไอ้กระซาแตงอ้อยุบนี่ขณะนี้ทนายเกียวิงตาได้จ้องอายุงปีนัดเชื่อบอชนเชิดชันมาเลยมาเนี่ยชมูทานสตีเวนก็งบกเลิกทนายเกียได้บ้ากันนะนี่อากีคือฟงชีซังกูอาจับอารมณ์ขนมเป็นมือซาปดาเก็บบ้านบ้ากดับปรำปีกันนะนี่อาแต่ที่จนเตียงดับปรำปีเนี่ยมาเปียอาเซียคเนริชันขมิ้นน่ะนะมาเนี่ยมาเวงกร้อยปีบ้ากงหายตีเสือเวียปจิกงสำหรับเลี้ยงลุยเหมือนขันตีเพียร้อยขบุญนะอั
ไอ้กษัตริย์ได้ปูเก็บดอลอ้อยบ้ากันเนี่ยนี้มีระบบมุ้ยโดยขณีมนเปปูเก็บบ้ากันเนี่ยนี้ปูเก็บเสียเชื่อในยุคกรมหุ่นหนามุ้ยเพื่อฉันสับแต่คล้ายมันล้อมขมิ้นการปฏิบกเล็กที่เนี่ยเกี้ยจับมันบานเต้เปปูเก็บอันยัดไอ้บ้าบ้าไอ้กษัตริย์ได้เก็บประกอบอ้อยกู้อ่อนสงสัยฟงจื้อสันไอ้อาอังท่าเจ้าทเวประหารบ้านขนมเป็นนี้ขมิ้นพอตั้งเป็นเจ็ดถาเกี้ยตัวประยายปีกาบางตีเกสสำคัญจริงกี้เชียร์ซินตามด้านฟงจีสันหนึ่งบอกกันลึกดับปีเนตในที่นี้เกี้ยวิ่งตาได้บ้านบ้านกันเนตนี่เสด็จขณีระเบียบทุกการหนึ่งประเภทซึ่งแต่โดยขณีซุ่มใบตาไอกระซ่าได้ประกันมากกว่าโดยขณีนี่มันจะเรื่องกระไดสมัยเต้นน้องเกี้ยเตียงดับปีเนตเมาแต่ตัวบ้านลูกปูนจะไว้เนี่ยเด้งช่างจีลูกโจจีกิ๊ดไอซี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 ไอกระซ่าในกรมหุ่นประกันมาขอปีประเภทการรักซีพีชอบมันจีลูกอนุญาตไอบ้านจะไม่เต้ខ្ញុំរវល់ពេកមិនចាប់អារម្មណ៍ពួកគេទាំងនេះចាប់បានធ្វើនយោបាយក្រុមហ៊ុនតែមួយថ្ងៃមុនពេលបាក់កណិះនេះលោកមិនគិតថាមានបញ្ហាទេវាមិនជាប់គ្នាជាមួយពេលបាក់កណិះនេះទេម្យ៉ាងក៏លើសពីដែនរបស់ខ្ញុំដែរលោកកុកលោកតែនីលកា2ក្នុងរយៈពេល1ខែពិតជាមានប្រាក់ច្រើនហើយណែលោកតែនីលកាខុសច្បាប់ដែរនីលកាតម្លៃ 100,000 ដុល្លារលោកបានប្រាក់ពីណាមកឈ្នះពីការចាក់សេះណាអាស័យដ្ឋានក្រុមហ៊ុនសុទ្ធតែខ្លាំងខ្លាំងលោកមិនចាប់អារម្មណ៍ទេខ្ញុំធ្វើប្រហែលมันบ้านเป็นอัดปีดองมาดามขย่มมินซึดในเสียมบ้านนะอาจารย์เมนพวกแกสัตว์แต่เมนจำลายซ้ำหัดพาในน่าเจอทางขมีในบังเรียนนู้บอกกันลึกทีนี้กี่ประมาณเนี้ยบ้านกันเนี้ยนี่มันประกอบได้เชื่องมาร้อยสามซ้ำประกอบนะทำมีเนี่ยในปีกร้อยกรมฮอนเลียงเลยการเรียบจอมบ้านละอ่อนเนี่ยในปีกร้อยเปิดเชื่อจุ่มนิ่งมันชุบมาน้ำมันชีอีในคางใส่นี่มินพอทางที่หนึ่งมินชมเราเคยถ่ากันเนี่ยในกันดาตายแต่มินปัญหาตั้งไปบนไข่หมุนมินประจิจารันบ้านเตปีกันเนี่ยในกันดานี่โจตะขนมกรบคนวิทยุใบเส้นขณีเตียนหายชมบ้านเราเคยเตียนถ่าเก็บบ้านโจบัญชีปีชมุตใต้มาแนวกุดคือชมุลกรุพอลปีนี้กี่แน่น่ะชมบ้านเป็นอะไรเก็บฮอตเตอร์รบเปียติดหมุนปราลุยหลุดหมอกดำใบเฟอร์กางเงียกร้าพ้นจะเตยจับบานเรื่องในตรองถาเกตตัวกับพอหรือก็ตำแหน่กับพอแต่อ้อยในเนียงมาเป๊กคิดจะมาชี้ปีน่ะน้องกี่หมายชมกระตัวบานโลกนี่ชื่อสกามาพิบขณะในลีมิงชงที่ฉันดับปราณในเป็กขณะจบในตามตัวไอเทมเซ็งเซอร์วิ่งสอบแต่จุดปรุงแดนเมื่อมาดองเทียบเป็ดลีมิงชงดับปราณหนึ่งเป็ดเด็กฉลองแดนนี่ชื่อกำนัตราฉลองแดนระบาดจันกินหนึ่งลีมิงชงនៅថ្ងៃទី7ខែ3និងថ្ងៃទី12ខែ4ពួកគេត្រឡប់មកវិញម៉ោង 1:22 នាទីពីលោកម៉ាចៅហើយដាក់ប្រាក់ម៉ោង 1:47 នាទីនៅថ្ងៃ1ខែ5និងថ្ងៃ17ខែ6ពួកគេមកវិញម៉ោង 2 កន្លះតាមលោកម៉ាកៅហើយដាក់ប្រាក់ម៉ោង 2:55 នាទីម្ដងទៀតថ្ងៃទី20ខែ7ពួកគេត្រឡប់មកវិញម៉ោង 10 ជប់តាមវូឡូហើយដាក់ប្រាក់ម៉ោង 10:22 នាទីពួកគេមិនបានទៅម៉ាកៅតែគេដាក់ប្រាក់រាល់លើពេលត្រឡប់មកវិញមានតែពេលគេចេញទៅហុងកុងមិនពេលលុយផ្ដល់ម្ចាស់គេពិតជាគិតថានៅពីលើច្បាប់ហើយនៅក្រៅហុងកុងចាន់គិនមានការងារមួយត្រូវបញ្ចប់គេពិតជាទៅសុំឲ្យលីមិញចុងជួយលើកនេះអាចជាលើកចុងក្រោយមុនពេលលីមិញចុងផ្ទៃចេញខ្ញុំចង់ឲ្យគ្រប់គ្នាតាមដានគេ24ម៉ោងទទួលបានមានដំណឹងចាន់គិនកំពុងជួបលីមិញចុងដើម្បីឆ្លងដែនរកខ្ញុំចង់ឲ្យមានមនុស្សនៅគ្រប់ច្រកត្រៀមធ្វើសកម្មភាពរងកុំឲ្យរំលងច្រកមួយណាឲ្យសោះខ្ញុំចង់បានទាំងអស់លោកតាំងពួកគេអាចដេកមកជប់ទេទេពួកគេជិះបានតែថ្ងៃទីចាំទីនោះបន្តិចទៀតទៅ
กิดไอ้ตายหมดสันเป็นจุ๊บเป็นนุ่นนิ่งสะอาดนะสอบนิ่งแวงกูอ้อยสลังนะตายนิ่งตายตายทเวบ้านนี้ระหดชั่วแต่มุกจินเน่งมันได้รีทอยตีนิ่งจะมนุษย์ใส่ตามมันแน่ในขนมกรมตายนิ่งมันพร้อมสำราญตีระหดดอกปุยยืงลังดอกกัมปูลเชี่ยมนุษย์ใส่เมียนปัญหาไอ้ขยำกรนแต่จังใครแปรตัดแรปันเนาะขยำจำบ้านขยำจังนอมโลกตามพลักัดเวียเลื่อนเชียงตาโลกมันพร้อมสดับให้อาเกย์กรุกเนี่ยได้ตามพลักทมขยำรอเรื่องโลกระหดตาหลอกมันระวนนังช่ำให้ทเวชมันลื้อหลอกในตาแต่มกให้กันเปิลช่ำกระทานหลอกปัจจุบันเมียนเชมเจเนกไกลาไอซะมันมันแต่เป็นนุตีเป็นนี่กระโดดขี้จังเป็นนี่เขาขี้เขาอย่างไหมการไปมนการมนช่ำสมานทานหลอกเขาจะรุ่งตาเป็นนี่ช่ำชาปดำอาดำไลโปรโลกรอนตาจังอ้อยกรุบขณีมีนสวัสดิภิปันเนาะโลกเถอะปุดเชี่ยมันลึกยำโลกปกายอัดทมดจังสมตุกชมมันตีกระจันเป็ดหายลูกตังลีมินจังมาวิ่งให้เกจิตสลองปรุงนานให้กรุบขณีเตรียมคลุนลูกตังยื้งจับครูนไปนิติจันกินไหนนะมีสัญญาติชบสันชบสันมาลีมินจองมาไว้จันกินกูแต่จัดบังหายครูนหายไอ้มาขนาดช่วยกอมโตรปูยื้งรอกอัดตื้อจำได้จันกินใช่มาไว้ลีมินจงเตตุเอทีเอ็มมีสัญญาปิจันกินตีมันตอนที่นี่ไปเลยโจจับหายจันกินมาให้จับดังจับดังICAC ลูกจันกินผู้ยื่นสังสัยถลุกบันดอสมนกเติมมันตรีริชกาลูกเตยจับกลุ่น ICAC ลูกลีมิงจงผู้ยื่นสังสัยลูกปีบอสตัวสมนกขนมเนียมเชื่อมมันตรีเป็นนี่ลูกเตยจับกลุ่นลีมิงจงประเทศนายกกับทานเพลย์ไฮเวย์เตยบ้านเราเคยถามเมียนกับฮอกเมตราติบุญจำนวนปีเอฉบับสุดในปีก้าศกปันจันกินนายกกรมคนวิศวกรรมสิงห์ฟูจบจอดปีบอดสกปันมนตรีริชกาเตรียมกับหกนงมิตราติบุญจำนวนมวยเอฉบับสดอย่างปีก้าสกปันออกคนลูกจอนมาไหนที่ลูกทัวเรื่องตัวนึงชมกรอนแต่ทัวเรื่องฉลาดปะเนาะนึกนงซ้อมสุบดได้เมียนกระดาประลูกกระถาจังรกเดียนเอระบอจันกินได้กูทำไมระบอลูกเปิดเจียจุยลูกบานฉลาดเปิดแม่นออกคนลูกนะได้บานช่วยโอเคจังชมเตอร์สันเฮ้ยบายบายบายฮายาบายบายฮายาไอ้ขย่มคลายโลเคลนไปเช่นปิตลากาขย่มประมีนิ่งห้ามยัยไปเรื่องอัตตาตีนมันจังขย่มคังเฮยกัดเมอร์สันประพันธ์เค้กน่ะมือนี่เอาขย่มไหมขย่มเต้นแต่มวยเตะโอ้ดำใบอ้อยังหอบไอ้จมูกเนเต้จำขย่มเถื่อมาฮอบประมาณไงเฮยสามสามเฟรเต้สามหนังโลกหนังไฮว้าแกปูแกเมนลูกตังช่องลือทาเกลือใบนะการเอาเชื้อไหลเมื่อตะเก็บปัจจัยลอยนะโดยกดดอนารามสิงจัง
យ៉ាងម៉េចមហូបយ៉ាងម៉េចដែរល្អមែនទែនតែមហូបឆ្ងាញ់ក៏ត្រូវមានចំណុចកែតម្រូវដែរក្នុងនាមខ្ញុំជាមិត្តរួមការងារពួកយើងនឹងមកដាក់បន្ទុកឲ្យលោកក្រោយទៀតមានបញ្ហាទេហ៎នំផែនខេកត្រូវហើយធ្វើជាពិសេសសម្រាប់លោកតាំងលីជិនអ៊ីហាមលេងសើចនឹកដល់ការចងចាំផ្អែមល្ហែមមែនទេការចងចាំផ្អែមល្ហែមអីពេលលោកតាំងនៅរៀនវិទ្យាល័យនេះការចងចាំដែលរលីងបាត់គឺយើងមិនអាចត្រឡប់ទៅបានពេលទៅបាត់គឺបាត់រហូតហើយមានន័យថាម៉េចបាទខ្ញុំនៅនិយាយទៀតខ្ញុំក៏ត្រូវចាប់ដែរស្មាតគេដឹងឬស្មាតគាត់ស្មាតបានស្ដាប់ហើយអេតែបន្ទប់ទឹកអេចាំខ្ញុំទៅជាមួយតែប្រវត្តិជាភៀនទេប៉ាអាចធ្វើបានហេតុនេះទើបខ្ញុំត្រូវទៅជាមួយលោកប៉ាអើយប៉ាធ្លាប់ដកកូនទៅបន្ទប់ទឹកពេលកូននៅតូចអពេលនេះឯងធប់ហើយឲ្យមនុស្សចាស់រក្សាកិត្តិយសផងទៅអូខេអញ្ចឹងដែរមួយមួយណាអូបាទបាទមែនឌីឆុងមកវិញពេលណាគឺតាំងពីសប្តាហ៍មុនប៉ាខ្ញុំរបួសជើងខ្ញុំត្រឡប់មកនៅជាមួយគាត់ចុះអមីងគេគឺញៀនជាមួយនឹងការងារហោះហើរគ្រប់ទីកន្លែងពេលខ្លាំងខ្ញុំមិនទាំងដឹងថាគេនៅណាផងពេលនេះគេកំពុងធ្វើអីដែរលោកជាអ្នកស្គាល់គេច្បាស់បើគេមិនចង់និយាយអ្វីនោះទេខ្ញុំមិនសួរទេខ្ញុំសប្បាយចិត្តដែលលោកនៅខ្វល់ពីគេប៉ុន្តែឆុងលោកគាត់តែដឹងច្បាស់តាំងពីថ្ងៃដែលយើងចេញពីហុងកុងមកគ្រប់យ៉ាងពីមុនទាំងអស់គឺត្រូវបញ្ចប់រួមទាំងមិត្តរបស់គេតែខ្ញុំនៅតែប្រាលេខដដាអរគុណស្រីពីមុននេះប្រពន្ធមិត្តភក្តិអូស្នេហាត្រកោណនេះមិត្តម្នាក់នេះធ្លាប់ជាដៃគូរបស់ខ្ញុំបើគេមិនចាក់ចេញទេវាអាចមានភារកិច្ចខ្ពស់ដែលយើងធ្វើការជាមួយគ្នាដល់ពេលនេះមានរឿងអ្វីកាលាំងគេចាក់ចេញក៏ព្រោះតែការសម្រេចចិត្តរបស់ខ្ញុំខានជួគគេ10ឆ្នាំហើយយើដល់10ឆ្នាំផងអីពិតជាការសម្រេចចិត្តដល់ធំហើយវាហួសហើយកុំខ្វល់អីរបស់អីហ្គេមដែលពួកយើងធ្លាប់លេងលេងយ៉ាងម៉េចអ្នកចាញ់ត្រូវតែផឹងតនីគាតាក់តងមកជាស៊ីនហេងចូលឡានខ្ញុំអ្នកសល់នៅប្រចាំការទទួលបានលោកតាំងគោដៅគឺលីជាឈិញយើងសង្ស័យថាគឺសុផាន់ដើម្បីឲ្យបើកគណនីនៅធនាគារវិនតាគេលែងមកវិញក្រៅពីបាក់កង់នោះរួចជឿមិនដឹងថាម៉េចក៏គេមកវិញទៀតគេថាមកទិញមកសាយទៅដោះគោឯងនេះជាអ្វីដែលគេនិយាយពួកគេតែងទៅកន្លែងដែលគ្មានមនុស្សហើយរកអ្នកដែលរៀនមិនសូវខ្ពស់ដើម្បីបើកគណនីហើយសង្ឃឹមថាពួកគេមិនត្រឡប់មកវិញលោកខ្ញុំបកគលឲ្យលោកហើយអរគុណ
ខ្ញុំទៅបានពេលណាកូនខ្ញុំកំពុងចាំខ្ញុំហូបបាយជាមួយគ្នាពួកយើងមកពី ICAC យ៉ាងម៉េចហ្នឹងទិញម្សៅទឹកដោះគោខុសច្បាប់ដែរខ្ញុំតាំងវៃកុងប្រធានផ្នែកសើមកេខ្ញុំមិនស្គាល់លោកទេយើងសង្ស័យថានាងបន្លំឯកសារដើម្បីបើកគណនីខ្ញុំមិនយល់លោកនិយាយទេយើងត្រូវនាំនាងទៅសួរចម្លើយខ្ញុំត្រូវទៅមន្ទីរពេទ្យយើងនិយាយពីរឿងក្តីវិញដំបូងឡើយយើងទទួលបានសម្បត្តិអាណាមឹកមួយដែលមានអសរតែប្រមាណជួរតែប៉ុណ្ណោះនិយាយពីមន្ត្រីរាជការដែលតាក់ទងជិតស្និទ្ធជាមួយក្រុមអ្នកមើលការហើយពួកគេតែងតែទៅដើរលេងនៅឯប្រទេសចិនគ្មានព័ត៌មានផ្សេងទៀតនោះទេគេមិនបាននិយាយថាយ៉ាងម៉េចនោះទេវាខុសពីការប្តឹងធម្មតាចំពោះការប្តឹងធម្មតាយើងអាចមានលទ្ធភាពទាញយកព័ត៌មានលម្អិតពីអ្នកប្តឹងនោះបានតែនេះដោយសារតែក្តីនេះជាសម្បត្តិអាណាមឹកដូច្នេះហើយទើបយើងចំណាយពេលនឹងធនធានអស់ជាច្រើនដើម្បីកាត់នៃពីគ្រប់ទួអសរនៅក្នុងសម្បត្តិក្រោយពីការវិភាគរបស់មេក្រុមយើងហើយនោះយើងរកឃើញថាបុគ្គលិករបស់ក្រុមហ៊ុនម៉ៅកាធ្វើជាមនុស្សកណ្ដាលនាំសាររវាងភៀកគីទាំងពីរក្នុងពេលស៊ើបអង្កេតរបស់យើងពួកយើងបានរកឃើញថាសឹងតែរាល់ថ្ងៃក្រុមហ៊ុនម៉ៅកានាំមន្ត្រីម្នាក់នេះទៅហាងធម្មតាឬក៏ហាងទំនើបដើម្បីញ៉ាំអាហារថ្ងៃត្រង់ហើយគេតែងតែចេញលុយចំណេញនៅពេលនោះមន្ត្រីរាជការនេះឬខ្ញុំគួរហៅថាជាជនស៊ីវិលនេះតែងតែទៅប្រទេសចិនជាមួយនឹងក្រុមម៉ៅកាដើម្បីសុបាយក្នុងរយៈពេល1ថ្ងៃទៅ2ថ្ងៃក្រោយមកមន្ត្រីរាជការនេះតែងតែដាក់ប្រាក់ចំនួនប្រែប្រួលពីរាប់ពាន់ទៅរាប់ម៉ឺនដុល្លារថែមទៀតផងទៅក្នុងកងផ្សេងគ្នានៅក្រោមឈ្មោះរបស់គេថែមទៀតផងការស៊ើបអង្កេតរបស់យើងបានបង្ហាញថាមន្ត្រីរាជការម្នាក់នេះគ្មានប្រភពចំណូលផ្សេងទៀតនោះទេនេះហើយទើបយើងមានហេតុផលដើម្បីសង្ស័យទៅលើគេថាលុយទាំងនេះត្រូវក្រុមហ៊ុនម៉ៅកាជាអ្នកផ្គត់ផ្គង់ឲ្យគេជាសំណូកឲ្យមន្ត្រីរាជការម្នាក់នេះដើម្បីឲ្យគេធ្វើការយោគយល់ដល់ពួកក្រុមម៉ៅកាពេលដែលមន្ត្រីនេះត្រូវបានផ្ទេយើងរំពឹងថាអ្នកម៉ៅកានឹងផ្ដល់លុយសំណូកដល់គេម្ដងទៀតនេះគឺជាពេលដែលយើងត្រូវធ្វើសកម្មភាពក្នុងអំឡុងពេលស៊ើបរបស់យើងយើងក៏រកឃើញថាមន្ត្រីនេះកំពុងតែកាន់គម្រងខ្ទង់តម្លៃរាប់លានដុល្លារហើយគេក៏នឹងប្រគល់ឲ្យក្រុមហ៊ុននោះផងដែរបើតាមស្ថានភាពនាយកដ្ឋានពាក់ព័ន្ធបានពិនិត្យមើលការបញ្ញាប់របស់គម្រងហើយក៏បានសម្រេចផ្អាកគម្រងនោះសិនហើយនាយកដ្ឋានដែលពាក់ព័ន្ធបានផ្ដល់ជាអនុសាសន៍ឲ្យបុគ្គលិករបស់ពួកគេមិនឲ្យតាក់ទងជិតស្និទ្ធឬក៏ញឹកញាប់ជាមួយអ្នកមើលការទាំងអស់នោះទេហើយជៀសវាងការជួបជុំផ្សេងផ្សេងឬក៏ទៅដើរលេងជាមួយនឹងគេដើម្បីជៀសវាងចំនួនអត្ថប្រយោជន៍ឋានៈមន្ត្រីរាជការម្នាក់នេះធ្វើឲ្យគេមិនចាំបាច់រក្សាទំនាក់ទំនងញឹកញាប់ជាមួយនឹងពួកអ្នកមើលការនោះទេបញ្ហាតាក់ទងនឹងការងារទូទៅបុគ្គលិករបស់គេអាចដោះស្រាយបានហេតុនេះហើយយើងកាន់តែសង្ស័យថាមន្ត្រីរាជការម្នាក់នេះទទួលសំណូកខ្ញុំចាំបានថានៅថ្ងៃប្រតិបត្តិការក្រុមការងាររបស់យើងបានប្រចាំការតាមច្រកផ្សេងផ្សេងក៏ព្រោះពួកយើងមិនបានដឹងថាមន្ត្រីរាជការនិងអ្នកមើលការនេះនឹងឆ្លងដែនទៅប្រទេសណាហើយទៅកន្លែងណានោះទេនៅពាក់កណ្ដាលយប់ពេលដែលយើងឃើញមន្ត្រីរាជការនេះត្រឡប់មកហុងកុងវិញយើងក៏សម្រេចចិត្តចូលដើម្បីចាប់ខ្លួនគេហើយយើងក៏រកឃើញថាមានលុយចំនួន 50,000 ដុល្លារនៅជាប់នឹងខ្លួនគេតាមការវិភាគរបស់យើងបានបង្ហាញថាអ្នកមើលការបានឲ្យប្រាក់ទៅមន្ត្រីរាជការនេះពិតមែនក្រោយមកនៅក្នុងតុលាការពេលដែលរដ្ឋអាជ្ញាបានបង្ហាញផុសតាងតុលាការក៏ព្រមទទួលយកហើយរកឃើញថាមន្ត្រីនេះនិងអ្នកមើលការមានទុះពិតមែនដូច្នេះហើយរឿងក្តីនេះពិតជាមានការស្មុគស្មាញក្នុងការស៊ើបអង្កេតពិតមែនខ្ញុំយល់ថាវាពិតជាពិបាកដូច្នេះហើយយើងត្រូវស្រាវជ្រាវម្ដងបន្តិចម្ដងបន្តិចដើម្បីឈានទៅដល់ការចាប់ខ្លួនគេដើម្បីយកមកផ្ដន់ទៀតទោះហើយខ្ញុំក៏សូមអរគុណដល់មិត្តរួមការងារទាំងអស់គ្នាដែលបានជួយដល់ការស៊ើបអង្កេតរបស់រឿងក្តីនេះដូច្នេះហើយការខិតខំរបស់ពួកយើងក្នុងរឿងក្តីនេះពិតជាមិនអាសាបង់នោះទេហើយខ្ញុំក៏សូមអរគុណដល់ថ្នាក់ដឹកនាំគ្រប់ផ្នែកទាំងអស់ដែលបានជួយទាន់ពេលវេលានៅក្នុងកំឡុងពេលដែលពួកយើងកំពុងតែស៊ើបអង្កេតដើម្បីឲ្យការងាររបស់ពួកយើងទៅបានដោយរលូនហេតុនេះហើយវាក៏បង្ហាញពីការប្រឆាំងដាច់ខាតចំពោះអំពើពុករលួយមិនអាចមាននៅហុងកុងពួកយើងបានជាដាច់ខាតក្នុងពេលបំពេញភារកិច្ចមន្ត្រីរាជការត្រូវតែដឹងពីអន្តៈបែបនេះការទទួលប្រយោជន៍ដោយដោះដូរនឹងការផ្ដល់កងត្រាដល់អ្នកមើលការជាការប្រឆាំងនឹងច្បាប់ការកំសាន្តលើសលប់នឹងការទទួលប្រយោជន៍នឹងប៉ះពាល់ដល់ការងារប្រចាំថ្ងៃហើយអាចខុសច្បាប់បានអ
ซีซีDad!